আমি তো মানুষ, আমার তো বারা চক্কর দেওয়ার রুচি আছে, বন্ধু বান্ধবর লগে মিশার তো রুচি আছে না নি আমার? তুমি তো 8-10 জনের মতো মানুষ না, হ্যাঁ? তুমি তো অমানুষের মতো মানুষ। হ্যাঁ? আর এই বেশভূষায় তো মনে অর না যে তুমি বাজারো যাইরায়। আমার তো সন্দেহ অর যে তুমি না অন্য কোনো কামো যাইরায়। এরে, কম্পু চিনো নি, কম্পু? আইজকে তোমারে কম্পু খেলিলাই। দিছু আই কই একটা মানুষ একবারে দাঁত উঠা, বুঝছো নি? বেত্তমিজ বুড়ি আমারে করে, এই চুপ করো। বেত্তমিজ, বেত্তমিজ কারে কও, হ্যাঁ? কারে কও তুমি? খালি বাইরে গিয়া খালি ও কাম, ও কামে ব্যস্ত থাকো। কেন, ঘরো থাকতে ভালা লাগে না? আর বাইরে যদি যাও, তাইলে বালা কাম করো। কিতা কামো যাও কেনে বাইরে তুমি? আমার বউর মুখ ফুটি গেছে। ওগো চান্দর টুকরা, মুখ নু আমি সিলাই করিলিমু দিয়া সুতা দিয়া। এরে বেশি মাতরায় কিন্তু তুমি অখন। কিতা, আমি বেশি মাতিছি নি? আমি বাজারো যাইমু, আমি বাজারো যাইমু, বন্ধু বান্ধব খানা দিমু, আড্ডা দিমু, ঘুরাইমু, মন চায় যা তা করমু, রুচিসম্মত। বালা তো, রুচিসম্মত কাজ করো, বালা, আমার কোনো বাধা নাই। এই আরে বিলাইয়ে ফালাই দিছে রে, হায় রে, দেখছো নি? তুমিও কম বিলাই না, হে বিলাইয়ে ঘরো ফালাইছে, তুমি গিয়া বাইরে ফালাইবায়। আমার কথা অইলো রুচিসম্মত কাম করো, বালা কথা। আল্লাহ, তুমি আমার ধৈর্য দাও, আমার ধৈর্য দাও, আমার ধৈর্য দাও, আল্লাহ, না আমি টিকনি মারি, মারি, টিকনি মারি। তুমি আমার গলাত টিকনি মারবায়, আমি তোমারে মারি ফালাই দিমু, বুঝছো নি? তোমার লাগি আমি ঘরে বাইরে কুনানো থাকতাম পারি না। আবার ঘরের মাঝে তুমি রাগ দেখাও, জাল দেখাও, কারে জাল দেখাও তুমি, হি? অত বড় সাহস তোমার? এই, গলা সাউন্ড নামা, চোখ নিচে দি নামা, গলা সাউন্ড কমা, আস্তে আস্তে ভদ্র সহিত নম্র ভাবে স্টাইল করে সুন্দর করে আমার সামনে খাড়াইয়া দিলা বউয়ে আর জামাইর সামনে বইয়া লওয়াতে। তুই তো জল্লাদ, তুই জল্লাদ নি, এর লাগি তুই আমার সামনে খাড়াইয়া মাতরে, বুঝা যা তুই আমার কামড়াইয়া খাই বানাই দিবে, রাক্ষসী নি তুই। এই, ইতা কারবার কিন্তু আমার লগে নাই। আমি কিন্তু গদরাত ধরে আনি, এমন একটা মুখ খাইছে না, এমন দৌড় দিমু, তুই আমার পাইতে না, গদরা ভাঙি ফেলাই দিমু। তুই চিনস না আমারে, আমার সাহস কিন্তু বেতালা। উল্টা আর মাত মাতিস না, যা গি ঘরো, ঘরো যা, ঘরো যা, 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 যা। চুরির চুরি আবার সিনাদারি না নি? আমি তো ঘরো আছলাম, কিন্তু তোমার এই বেশভূষা দেখিয়াও তো আমার সন্দেহ অইছে, এর লাগি তো পিছে পিছে বার অইছি। কই যাইতায় তুমি, হি? সত্যি করে কও, তুমি কই যাইতায়? ও তো বুঝছো, ও সোনা, সানুলা খানে আমারে বুঝাইয়া বইলা না যে কেন যাইরাম, কিতা করাম, তো কইলাম সুন্দর করে। বুঝে মানুষ যে তোমারে আমি বুঝাইয়া কইতাম, বুঝাইয়া কইলে বুঝলে তো বহুত আগেই বুঝাইয়া কইলাম নে। কিতা দেও? আমি গেদা, আমার কুলো লইয়া বই থাকো। এর থেকেও বাদ তুমি, বুঝছো নি? গেদাই তো তবু শান্ত আছে। এরে, কই? ও ভাবি, তুমি কার লগে মাতরায়? তাইন কেন যাইবা, ইখান তুমি জানো না নি? এত লাবড়ামি করা, তৌগা, তৌগা। হ্যাঁ? ওটার লাগি তো ভাই আমি পিছে পিছে বার অই আইছি। কইছে ঘর থেকে বারাইতা না, তাইন ঘরো থাকতা। কার কুট্টির ভিতরে মুরগি আছে, কার ঘরো কিতা আছে, ওটা দেখাত যাইবা। এরে, আইজ কিবান তুমরা ভাবি আর দেওরে নাই কিবান একটা আমি খাইছি দিবা, আমি কি বললাম? সাল্লা করে এখন গেছে নাই নি? জুরে মাতের ওই কেন? উচিত মাতিলিছি, এর লাগি ভাইটা তুমি ওটা কররায় নাই নি? হে ভাই, আমি বাজারো যাইতাম বে, মনে হয় দোকানে একটা মাত মাতার দরকার বে, এর লাগি তো চা খাইবার মাত মানে কোন যাই। তাইন কি মানুষ, তাইনর লগে মাতা এরে, আমি তো এটা খান সারিচ্ছি, এটা খান সারিচ্ছি, আস্তে আমার ইচ্ছু না, বেপুরা খানে আলি ফিসে দিতা না, খালি ফিসে দিতা না, আমি সামনে সুন্দরী চলতাম। আমার তো শরম করে নাই নি, ওই যে মানষে আটে আর তোমার বদনাম কয়, ইটা হুনতে আমার ভালা লাগে। ওরে বাপরে বাপ, দেখো, তাইন আমার কিতা হাতা নিয়া আইছুন, মাই গো মাই, বুঝা যার তেমন বাচ্চায় দুষ করছে, আর বাপে তাইন হাতা নিয়া। তা ভাইয়া একবারে নাই, তর্ক ছুটাই ফেলাই দিমু। এই, আচ্ছা, তোর মনে নাই? ও গেছে মাসু, আমার যে ডায়েরি অইছিল, আচ্ছা, তোবা করছিলাম আমি, আর জীবনে আমি চুরি করতাম নায়। এরপর তো না, আর চুরি করি না বে, কিতা লাগি তুমরা খালি আমার পিছে পিছে বদনাম বার কররায় কছাই। মানষে যদি তুমরার মুখ তনে হুনে, তে আর মানষে কিতা কইতো কছাই? ও মাই গো, চুরের মার বড় গলা, না নি? গেছে বছর, গেছে মাসের কসম কাটরায় তুমি। আচ্ছা, তুমি যে কয়েকদিন আগে কিতা করছিলে, আমি কইতাম নি ফাহিমরে? ফাহিমরে তো আমি এখনো কুন্তা কইছি না, যদি আমি তারে কই না নি, তো হুনবায় আরো কতখান। ও ভাইসাব, তুমার আসলে একটু লাজ লজ্জা শরম কুন্তা নাই। তুমার কারণে যে তুমার হুরু ভাইর বিয়া খান্তা ভাঙ্গে, ও যে গেছে মাসে আমার বিয়া খান্তা ভাঙ্গলো, সব তো অই গেছে। খালি যেমনে তুমার সম্পর্কে হুনলো যে বড় ভাইয়ে চুরি করে, আমার বিয়া খান্তা ভাঙ্গলো। তুমার কিতা একটু দুখ দরদ নাই, একটু মায়া নাই, হি? আরে বিয়া কর, তোর হউর বাড়ি গিয়া চুরি করিনি, তোর হউর বাড়ি মানষরে আমি গিয়া কইছি নি, না আমি কুনু করে বাড়াতে দিবা পাঠাইছি। আর আমাকে চুরি করা লাগে না, ও ভাইসাব, চুরি করা লাগে না। চুরর গেরান বাতাসে উড়ে, বুঝছো নি? তুমার যে কর্ম, ই কর্মর কথা সবে জানে রে ভাই। তুই ওখান চিত্রায় তো না কেনে, আমার ভাই সারিচ্ছ না, আমার ভাই যাইবা নি? তুমি তানরে বুঝাই না, তাইন যদি ওখান বুঝতো, তে মান সম্মান আমরার গেল না রে। চুরি করে তাইন আস্তা বাড়ির মান সম্মান গেল। তুমার আমার তো মন চায় বাড়ি ঘর থুইয়া বাপের বাড়ি যাই। না, তুমি থাকো বাড়ি। আমি গাট্টি গুট্টি খাওয়ার জোর লইয়া ই বাড়ি ছাড়ি দিবি, যাও, যাও গি, তাও শান্তি আছে। ও মাই, ভাইয়ের যে ব্যবসা বাণিজ্য আছে, ওগুন দেখতে পারো না, একলা একলা ছোট ভাই দেখে, শরম করে না তুমার? দূর, দোকানো গিয়া বইলে নাই নে দেখি খালি সামনে চক্কর দে। দোকানো গিয়া বইলে আধা ঘন্টা বাদে গিয়া টেকা গনে। দোকানো গিয়া বইলেও দেখি মানষে যেমন খালি কুন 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 করে। বুঝা যায় যেমন আমি তার ক্যাশ লইয়া ও ভাই সাব, হুনো, কেনে করি একবার জানার চেষ্টা করছো নি? কিতা লাগি? তুমারে নি মানষে আইয়া কুনু অপমান করে, ও ওখান দেখার লাগি সন্দেহ নাই রে ভাই। তুমি আমার ভাই, তুমি আমার ক্যাশার, তুমারে নিয়া ও এর লাগি আমি দোকানো যাই না, যে আমার ভাই আমারে সন্দেহ করে যে আমি কি জানো নি ক্যাশ মাইরা লইয়া আইও। আরে বাবা, তুমারে সন্দেহ করে না, কইছে যে তুমারে বালা করি দেখার লাগি মানষে নি তুমারে কেউ কুনতা কইলায়। ওরে বাবা, আমি কই গিয়া কইয়া মরতাম, আমার আইতে কাটা, যাইতে কাটা, বইতে কাটা, ফুটতে কাটা, কোন এক মুশকিলর মাঝে পড়ছি, আল্লাহ মালিক। মরতাম হরতারা মরলে তো তুই বিধবা অইযিবে। দেখি, কতক্ষণ সহ্য করতাম, আরে তুই সহ্য করতাম পারতাম না, নাইনি। ও ভাই, আমি আর তোর দোকানো নাই। তোর দোকানো যাইতামও না, তুই আমার সামনে চক্কর দেওয়া লাগতো না, তুই আমার দেখাও লাগতো না। আর আমি কুনানো যাইতামও নায়, কিছু করতামও নায়, কুনু বদনামও আনতাম নায়, তোমার লাগি কুনু জ্বালা গুড়াত লটকাইতাম নায়। আমি সুজা মনাইর দোকানো যাইমু, গিয়া এক কাপ চা খাইয়া আমি আইমু। তুমি প্রমাণ পাইবায়, তোমার দোকানর কান্দাত আছে মনাইর দোকান। ঠিক আছে? কিতা কইলা? মনাই, মনাই, চুরর বন্ধু চুর অয়। মনাই কইলে আরো বড় চুর। 10 টেকার মাল 15 টেকা বেচে। এরে। চুরর বন্ধু চুর অইবো না, তে ভালা এরে, মনাইর বাপ কিন্তু মেম্বার। হুনলে না, যখন শেষ অই যাইবো। ইলা বড় গলায় যাওয়া কাটতে নাই। সত্যি কথা সত্যি, মেম্বার দিয়া করতা কিতা? যেখান সত্যি, ইটা তুই কেন কইছিস? এরে, ও ভাই, যাও। লুকাইয়া কথা মশাই না দেই, মাই গো, মাই গো, মাই। আমার তো মশা লাগতো না, যাও, চা খাইয়া সুজা বাসা যাইবা। আমি গেলাম, আমার চা তৃষ্ণা মিটাই ফেলাই দিলে। ইনু বাচ্চা আমি পাগল অই যাইমু। আমার তার সমস্যা একটু। এর আগেও আমি যাই। খাইছি বেটি, খাইছি, আর খাইতাম না গো ভাই। খাইমু নে, বাজারো গিয়া চা এক কাপ খাইমু নে। ও আব্বা, বাজারো যখন যাইরায় নানি, তে আইবার সময় নানি খরচ পাতি আনিও। ওই আব্বা, বেশি লেট করিও না। ওই, আনিলেও বা তাড়াতাড়ি, রানতাম তো অইবো নানি। খরচ পাতি? ওই রে পুত, খরচ পাতি আনমু রে পুত। দেখি দে, টেকার একটা পাওয়ার একটা আশা আছে, বাজারো যাইতে না আব্বা। আর যদি টেকা পাইলাই, তে আনমু নে রে পুত, খরচ আনমু নে, বলাইয়া আনমু নে। তুমরা দিওগুলে কুনতা আনতাম নি? আনমু নে, যাওয়া কওয়া লাগতো না। আব্বা, আচ্ছা, তে পয়সা পাইলে নানি বাজার করিও, আর নাইলে লাগতো না। আইজকের দিনটা কুনু মতে চালাইমু নে। আব্বা, টেকা পাও আর না পাও, আমি যেন তুমরারে আনতে কইছিলাম, তুমি কিন্তু আনবায়। হায় রে বাবা রে, এ বেটি, ও ফুড়ি গুতা ঠিক অইতো নায় রে গো, বুঝছো নি? কিতা খালি কয় চুলর ফিতা তে কিতা, ওতা, ওতা, আচার, কিতা আনতাম। আমি রে গো মাই আছি আমার চিন্তাত। আনমু নে তোর ইতা চুলর ফিতা ফিতা, ইতা আনমু নে রে পুত। আব্বা যাইতাম বাজারো, অনো আইজকু দেখি এক দরকার আছে। ওই হবে, কবির আলী ভাইর লগে দেখা করতাম এক দরকার। ও আব্বা, কবির আলী চাচার লগে আর কিতা মাত মাততায়? আফার বিয়ার মাত ছাড়া। ও তো বেটি, ও তো আমার ফুড়িয়ে বুঝছে। বউত সময় তো কামর মাতো আইছত রে পুত। ওই রে পুত। দেখি দে কবির আলীরে যদি আজকে পাই, ও যে মাতছিলাম রে পুত। শাইলার ও বিষয়টা। শাইলা হুনো রে পুত, খিয়াল নজর কইরা চইলো রে পুত। বুঝছো নি? তুমরা আমার দুগু ফুড়ি, আমার রে পুত কত চিন্তা, কত টেনশন তুমরারে লইয়া। একটু খিয়াল নজর কইরা চইলো। দেখি তো না আব্বা, আজকু যাইরাম, কবির আলীর লগে একটা মাত কথা মাততাম। যদি অই যায় রে পুত, তে তো আলহামদুলিল্লাহ, কত আশা মনর মাঝে। আর তুমরা রে পুত, যেমনে আমার ইজ্জত খান বাঁচো, অমনে ইজ্জত বাঁচাইয়া চইলো রে পুত অকল। আচ্ছা আব্বা। বুঝছো নি? এখন রে পুত দেখো, তুমার লাগি যদি কুনু এক বায়দি দেখি না, তে আমার হিগুরে দিতাম পারলাম রে, হিগু বেটি তোরে ডেইলার, ওই দেখরে নি, হিগুর বাইর দেখরে নি, এটা খাইকু লিমা তোর তনে শিয়ান অই গেছে। আমার গেছে লাগে তো বেটি, তোরে তুই হগুরে আগে দিতাম, হিগু শিয়ান অই গেছে বেশি। ওনে দিলাও না আব্বা। তুমার চিন্তা আগে কইতো না রে পুত, বাদে আমার লিমার চিন্তা করমু নে। আমার ফুড়ি গুতা হিগুর তো বেটি আকল আছে বেটি, তুমার লাগান না। বুঝছো? আমার হিগুর আকল আছে। যাক কাকি। ওই আনমু নে রে পুত, তুমার চুলর ফিতা। আচ্ছা। আনমু নে রে পুত, আনমু নে। আচ্ছা। যা আব্বা যাই কি? আচ্ছা, আচ্ছা। যাও, তাড়াতাড়ি আইও। ওই দুইজন করো যাও, করো যাও। আচ্ছা, আমরা হইলে টেনশন করা লাগতো না। এ রে ও বেটা, একটা কথা কইতাম আছলাম রে পুত, যদি মনো কুনতা না নেও। চাচা, মনো কিতার লাগি নিতাম? আপনে অইলা আমার মুরব্বি, আপনে আমারে একখান কেনে 100 খান কইতা পারইন, আমি কুনু মনো নিতাম নায়। না, না, বুঝছি, বুঝছি, ও এর লাগিউ কইরাম রে। ও বেটা, কইরাম, ও যে শীতর দিন রে পুত, যে ঠান্ডা রে পুত, কমলর তলে হামাইলে ঘুম আয় না, একলা একলা আর কত। চাচা রে বা, আপনেও একখান কথা কইন, শরম দিলাইলা কইন চাইন। না, না, শরম দিতাম কেনে বেটা, বেটা। বেটা কুলো যেহেতু জন্ম লইলিছো, বিয়া শাদি তো আইজ করো আর কাইল করো, করা লাগবো না নি? ও চাচা, আপনে তো আমার লাগি কষ্ট কম করছইন না, বউত তো করলা চাচা, কুনু জাগা তো অইলো না। না, না, ও এক মাত মাতলায় নি রে বাবা, কষ্ট বউত করছি, দরকার অইলে আরো ডাবল করমু, করিয়া যাইমু, তারপরে তুমার জুড়া মিলাইয়া দিমু, বুঝো না নি চাচা কিতা কইরাম? চাচা, আপনে যদি পারইন নায় নি, তে আপনে আগুয়াউক্কা, আমার কুনু আপত্তি নাই চাচা, আমারও তো মনে চায়। অবশ্যই, অবশ্যই, ই কিতা কও, মাততাম নায় নি। তুমার মাত মাতিয়া রে পুত, দরকার অইলে রায়বারে যদি ছাড়িয়া দেওয়া লাগে, তারপরে তুমার খান শেষ করিয়া ছাড়মু। ও চাচা, তবে একখান কথা আমার, বুঝছইন নি? আপনে যাই করউক্কা, ভাইরে ইখানো ইনভলভ করবা না। যেলা ভাইয়ে ই বিষয়টা অবগত অইন না, বুঝছইন নি? মাত কথা ফাইনাল করিয়া, মাত কথা আগুয়াইয়া, বাদে ভাইরে কইমু, কারণ ভাইরে কইলেও তো বিয়া খান্তা ভাঙ্গি। না, না, দরকার অইলে তুমার ভাই দিদারে হুনাইতাম নায়। সবতা অওয়ার পরে হুনাইমু, হুনাইতাম না কেনে? আমার বড় ভাই, একমাত্র বড় ভাই, আমি হুনাইমু, কিন্তু সবতা আগুয়ানির পরে বা। না, আগুয়াইতাম তো বেটা, বালা কথা, কিন্তু রে পুত, বেড়ানু এক জাগাত লাগি যায়। চাচা রে বা, ভাইসাবরে কত বুঝাই, কিন্তু তাইন মাঝে মাঝে কামটা করিলাইন। না, না, কাম করিলা ইখান বড় বিষয় না তো, বড় বিষয় অইলো ধরানু খাইলায়। চাচা রে বা, আমার বড় ভাই, কিতা করতাম, কিছু তো কইতে পারি না। ও এক মাত মাতলায় নি বেটা, ভাতিজা, এ? যত এলেঙ্কারি কেলেঙ্কারি আছে ই দেশর মাঝে আমার হাত ছাড়া কিতা অয় নি? ইখান তো জানি চাচা। এর লাগি মনো করিও কুনু টেনশন নিও না, আমি একবারে হকলতা পাকাপোক্ত করিয়া জানি তো তুমারে ইনভলভ করমু। টেনশন না লইয়া থাকি কিলা চাচা? আপনে যেছাতাউ করউক্কা, ভাইরে আপনে কিচ্ছু কইবা না। আমি যত সময় না কইছি আপনে কিচ্ছু মাতবা না। চুর, চুর, চুর! ও আব্বা, ও আব্বা, চুর আইছে, চুর, চুর! আব্বা কই রে? আব্বা তো বারই গেছইন গি। আব্বা, আব্বা, চুর, চুর, আব্বা, চুর আইছে, আব্বা, আব্বা, চুর! আব্বা, আব্বা, চুর, চুর! আব্বা, ও গেল কই রে? চুর, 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 বের হ এখানে। এ বেটা, উবা বে। ই পাগল অই গেল কেনে বে? উবা, বুঝি দে রে, তুই কেগু বে? চাচা, আমি একটা বিপদো রে বা চাচা, আপনে বুঝতা না রে বা চাচা, আমার কথা আচ্ছা, তে উবা। বিপদো পড়ছো, চাচারে ক, চাচায় উদ্ধার করমু। চাচা উদ্ধার করতা পারতা না রে বা চাচা, আমার শাড়ি তো বিক্রি লাগে, আমার আটকাইছো রে বা চাচা। আচ্ছা, উবা, বুঝি দে নে বেটা, কিতা বে সমস্যা, ইবা খালি চাচ। চাচা, কিচ্ছু না, আপনে ছাড়ুন না, আমার আটকানো না, আমি দেখলাম কিন্তু আপনে ছাড়ুন না, ছাড়ুন। কই যাইতে কুনু? চাচা, আমি বড় বিপদো আছি রে বা চাচা, আমার বিপদর কারণে আপনে আমার গাঙ্গর ঠেলা মারি ফালাই যান চাচা, আর আমি ডাবল বিপদো পড়ি দিমু। আমার রাস্তা ছাড়ুন। এক্সিডেন্ট উস্কিডেন্ট অইছে? না, চাচা, পড়ো না রে বা চাচা। কেউ মরছে নি বে বাড়িত? কুনু গুনায় বাচ্চা, ইয়া রসুল, উবা বেটা বে, বুঝি দে নে বে চাচা। চাচা রে বা, আপনে বুঝতা না রে বা চাচা, আমি বড় বিপদো আছি রে বা চাচা, আমি বড় মুসিবতো আছি, আমার জানো বড় অশান্তি চলে চাচা, আমার রাস্তাখান আপনে ছাড়ুন, আপনে বুঝলা না, আমার বিপদো ফালাই দিরা আপনে। এ বেটা, কইলে তুই বিপদো পড়িয়া আইছস। অনে কস আবার আমি তোরে ফালাইরাম বিপদো। কিতা মাতস আমি কুনতা বুঝি না রে বাবা। তোর বাড়িখান কই রে পুত? চাচা রে বা, আপনে আমার ইন্টারভিউ লওয়াত লাগি গেছইন রে বা চাচা, আপনার খাইয়ার কুনু কাম নাই। আমি কইলাম আপনারে আমি ডাবল বিপদো পড়ি দিমু। আমার বাড়ি আপনে চিনতা, আমার বাড়ি অউ লাগা গ্রামো আমার বাড়ি। কিতা মাতস রে বাবা? তোর হুশ আছে নি, না বেহুশো মাতরে, না স্বপ্নো মাতরে, কুনতা বুঝিও না। আর তোর মুখ ইখান গুরা কেনে, মুখ ওখান খুল চাই। তে মুখ খুলস না কেনে বেটা, মুখো তোর সমস্যা কিতা বে? আল্লাহ মালিক। ওই দেখো চাচা, ওই দেখো, দেখছো নি? ওই, চাচা, দেখছো নি? তে মুখ গুরিয়া আটস কেনে বে? বুঝতা না চাচা, বিপদো। ইয়া মাবুদ আল্লাহ মালিক। কুনতা বুঝিও না কিতা, ইগু পাগল নি না কিতা, না বালা মানুষ, কই তনে আইলো কই যায়। পাগলর লাখান মাতে, মুখ এখান আগলি আগলি রাখে। আল্লায় জানো, দূরো যাইতে অতটা তুকাইয়াও লাভ নাই। ও ভাবি। ভাবি। জি ভাই, আইছি। ভাইসাব কই ভাবি? তাইন তো ঘরো না, বারে গেছলা যে কোন সময়, এখন আইছইন না। ভাবি, ভাই আইছইন না দুপুরে খাওয়াত? না, তাইন তো এখনো আইলা না, কোন বেলা গেলা? ভাবি, তুমার লগে একটা জরুরি মাত আছিল আমার। আমার লগে? আচ্ছা, কও, কিতা কইতায়? ও ভাবি, কবির আলী ঘটকর লগে এক মাত মাতিছলাম বিয়ার ব্যাপারে, বুঝছইন নি? অউ বিষয়টা বুঝার লাগি আপনার লগে মাততাম চাইলাম। ও ছোট ভাই, ইখান তো খুশির খবর, বিয়ার মাত। আচ্ছা, ঘটকে কিতা কইলা? ভাবি, খুশির খবর তো ঠিক আছে, কিন্তু আমার খুশি তো বেশি সময় থাকতো নায়। কইন্যা দেখার পরেউ বিয়া ভাঙ্গি যিবো ভাইর কার্যকলাপে। ছোট ভাই, মন খারাপ করিও না, কিতা করবায় কও চাইন? আমি তো তানরে বুঝাইরাম, তাইন কিছু মানইন, কিছু মানইন না। আচ্ছা, তুমি অত চিন্তা করিও না, তুমি কবির আলী ঘটকর লগে ভালা করি মাতো, মাতিয়া দেখো যে কুনদিন কিতা করা যায়। ও ভাবি, তুমি ভাইরে যত বুঝো ট্যাবলেট খাওয়াও, কুনু লাভ অইতো নায় ভাই, কুনু অ্যাকশন অইতো নায় ইটা ট্যাবলেটে। ভাই, যা অইবার অইবো নে। তুমার ভাই আস্তে আস্তে ঠিক অই যাইবো এমনেও। অখন ইখানর লাগি তো বিয়া আটকি থাকতে পারে না। তুমি বিয়ার মাতটা আগে মাতো। ও ভাবি, কবির আলী ঘটকে কইছে সবটা ঠিক করি আমরারে জানাইবো। তুমি আপাতত টেনশন করার দরকার নাই, আর ভাইরে ই ব্যাপারে কইও না। ছোট ভাই যে কিতা কও, তুমার কিতা মাথা খারাপ যে তুমার ভাইর লগে ই ব্যাপারে আমি আগেই মাতমু? আগে দেখি কতটুকু অয়, তারপরে তুমার ভাইর লগে মাতমু। তুমি ইতা লইয়া চিন্তা করিও না। ভাবি, আমার মনে অয় কবির আলী ঘটকে ইবার বিয়া লাগাই দিবো। তে তো সুখবর ভাই, দেখি আল্লাহর হুকুম কিতা। আচ্ছা, তুমি এখন ভাত খাইলিবায় নি? জি ভাবি, ভাত খাই আবার দোকানো যাইতে। তে আও, খাইতে খাইতে মাতমু নে বাকি। জি। এ বেটি, কই বে? শায়লা আলিমা? কে বেটি? আব্বা, তুমি আইছো নি? ওই, এতে কিতা রে ভূত? আর কইও না আব্বা, বাড়িত তো আইজকে চুর আইছিল। চুর আইছিল, ইতা কিতা কর? কুন বেলা বে আইছিল? অউ তো তুমি আইবার একটু আগে। ইতা কিতা মাতে বে, দিন দুইপরো চুর আইছে বাড়িত, তুমার মাথা ঠিক আছে নি? যে ডর ডরাইছি, বারিন্দাত বাইরে নানি দড়ির মধ্যে কাপড় মেলা দিছি, সব কাপড় লইয়া যাইতে গেছিল। যেই দেখিলাইছি, এই কুদাইয়া উদাইয়া গেছে, কাপড় কুন্তা দিয়া গেছে। কাপড় উপর নেই কিনি বে চুরে? ওই আব্বা, পানি দিতে আসলো। ও কলস একটা দি পানি আনা যে গেছলো গো। ও কলস ওগু লইয়া দিতে গেছলো। ইতা কিতা কইন বে? কুনবায় গেছে বেটি বে? কুনবায় গেছে? ও তো আব্বা, ওবায় দি গেছে, দৌড়িয়া গেছে। কত ডাক ডাকলাম আব্বা, কেউ আইলো না। ওবায় গেছে নি, আমরার সড়কে দি গেছে? ও, মুখ বান্ধা গেছে। মুখ বান্ধা নি গামছা দি? ওই। সর্বনাশ, ইতা কিতা কস বেটি বে? কেনে আব্বা, কিতা অইছে? আমার লগে নু এগুর দেখা অইছে বে, আমি তো কই মনে কয় ইগু পাগল। গামছা দি মুখ বান্ধা নায় নি বেটি বে, আর ও কচু পাতা রঙর লাখান শার্ট একটা ফিন্নো। ওই রে বাবা, শার্ট পরেল আছলো, আর মুখে দাড়িও কত গেছে আছলো। ওই আব্বা। এ হে রে, কি জাত ভুল করলাম রে, ফুয়ারে ছাড়িয়া গো মাই গো। কি জাত ভুল করছি গো মাই গো, আমি যুদি জানতাম রে মাই গো চুর, তে তো আমি আর ছাড়লাম না নে বেটি, আমি তো মনে করছি পাগল। আব্বায় ছাড়িয়া দিলাইছি রে পুত রে। ও আব্বা, আর যুদি আমরা ঘরো না থাকতাম, তে তো চুরে সবটা নিলো কিনা। তে নিলো না তো বেটি, আমি ইতা নয়া কইরাম নি। তুমরারে বউত দিন কইছি বেটি, এগু ঘরো থাইকো, এগিয়ে বারার কাম কাজ কইরো। ও আব্বা, আমি তো ঘরোই আছলাম, এগুরে পাঠাইছলাম পানি আনাত। ওই আব্বা, আমি পানি আনাত যাইতে আছলাম, ওই সময় তো চুররে দেখছি আমি। ও দেখিয়া এগিয়ে আমারে কয়, চুর আইছে। তুই ঘরো থাকা সত্ত্বে আইছে নি বেটি? ও আব্বা, আমি ঘরো আছলাম, ঘরো তো ঢুকতে পারছে না, আমরা তো ঘরোই গেছি, ও না, নিতে পারলো না কিছু, গেল কি? এ তো নিল কিনে। কিতা একটা ভুল করলাম রে আমি রে, আমার জীবনর পয়লা রে একটা ভুল করলাম। আমি তো কই মনে অয় পাগলে কত, আমার লগে বেটি যে সুন্দর টেক্কা খাইছে বে, আমারে কয়, "রে বা চাচা, আমি একটা বিপদো আছি রে বা চাচা, আমারে আটকাইও না।" আমি কইলাম, "বেটা কুন বিপদো, আমি তোরে উদ্ধার করিয়া দিমুনে।" ইতা এ হুনা তো না, খালি যাইতো গি, খালি যাইতো গি, পাগলর লাখান রুয়ানা অইছে। আমি যুদি জানতাম বেটি চুর, তে তো ফুয়ারে যে কুনুতার বিনিময়ে আমি আটকাইলাম নে। এ? কি জাত ভুল করলাম? আর ইলাখান বেটি যুদি নায়, আনা মাইতা চুপতে। আশপাশর মানুষ তোলা করবা, তোলা করিয়া ফুয়ারে ধরি নিবা। ও আব্বা, আশপাশর মানুষ ডাকতাম কেমনে? চুর খালি ঘরো ঢুকতো, আর এমন সময় দেখিলাইছে আমরারে। আচ্ছা যাও, কুনতা যখন নিতো পারছে না, তে আর চিল্লা চিল্লি করিয়া লাভ নাই, গাওয়াত গরম আজও করিয়া লাভ নাই। বুঝছো নি? যাও, দুইজন ঘরো যাও, খাইবার কুনতা থাকলে লউগি যাও। ওই আব্বা, আও, খাইবার। সকালে তো বারইলা কিচ্ছু খাইলা না। ওই, ওই, যাও, যাও, হুতো করে লউগি যাও। ইয়া আল্লাহ, আমি ঘুররাম, যাতে তুমি এগু ঘুরতা কেনে? ও ভাই, দাসে উড়াউড়ি করে, কইছি যে আর তার খাইতো না, বলা ঘুরি দিছি। আর ইগু তো ছাগল দেখলাম, ও তফুরর বাড়ির। হ্যাঁ? ইগু তো ছাগলও তোমার না, ইগু তো তফুরর বাড়ির। ও, তফুর বেটার কথা কইরা, তে তো চিনছো। তফুর বেটা আমার চাচা বা, আর তখন আমার চাচার একটা সম্পদ নষ্ট অই যিবো, আর আমি যাইমু কান্দা বায় দি, একটা কিলা হারামি লাখান লাগে না নি, কউক্কা চাই। ওর লাগি তো আসে নাই নি, ডাকাইয়া দিছে, দেখি আবার আইবে, বাদে আমি লঙ্গি দি ঘুরছি। আসলে লঙ্গি দি ঘুরিয়া নাই, সেরকম দূর কোন হানিয়া দিতাম, যাতে দাসে আর লাগাল পায় না। ও, ভাত কিচ্ছু না। তফুর বেটা তুমি তোমার চাচা অইন, আমি তো তোমারে কুনুদিন দেখলাম না। আমি বারা বারা থাকি। তোমার বাড়ি কোন? ও, স্যার, ভাই, বাড়িত কিতা করতা, কউক্কা চাই? বাড়িত তো কুনু দরকার নাই, বাবা। উফার হলাম ওরে লাগি দা, বাড়ি ওর ঠাই ঠিকানা দেওয়া লাগবে। আচ্ছা, এর বাদে কই, আমার বাড়ি লাগা গেরামো আমার বাড়ি। না রে বাবা ভাই, তোমারে তো সন্দেহ লাগে, তুমি চুর উর না কিতা? ও আল্লাহ গো, তো আস্তাগফিরুল্লাহ, ইয়া আল্লাহ, ও ভাই, ও কিতা কইরায় রে বো? তোমার তার গাঁওত এ দেখা আমার মান ইজ্জত মারি ফালাই দিরা, ইয়া আল্লাহ, আমার বংশ বুইন্না তোমাদের কিন্তু কিতা কারবার নাই ভাই, ইয়া আল্লাহ ভাই, আমি কিতা ইনা পাপ করছি, উপকারী কইয়া, উপকার করিয়া কিতা পাপ করছি? উপকারীরে বাঘে খায়, ও তো উপকার করার গতিকে তো আমার খাল খাননে ফালাইতে হয়। ই কথা একবার কইছো ভাই, আর কইন না জান আপনে, আমার কিন্তু রাগ উঠি যার আপনার কথায়। রাগ, রাগ এখন আমার উঠের। উবা, আমি হাউকাইয়া গাঁও দলা করতাম। এই, রাখো, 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 রাখো। গাঁও তো হাউকাইতা কেনে মিয়া? এক বাত মাতলা দিকে রাখো। রাখো, আমি লইয়া ঠিক করি, হারাও। হারাও রে ভাই। তোমারে বাতলে তো কইবা রে ভাই, গোফ দিলাইছি, বিশ্বাস করতা না। তুমি আমার বড় বুয়াইর ঘরর বাগনা লাখান লাগে তোমার, বিশ্বাস করতা না, যে মায়া লাগে। এখন তো কইবা। না, ওলা সেম আমার বাগনা লাখান। ও, যা ধরিও, ধরিও ভাই। মানুষ তো লাখর তো বালা কথা ভাই। ওই চুর, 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 চুর। এই চুর। চুর ধরো রে, এই চুর। চুর ধরো রে। ইয়াল্লা তুমি বাঁচাও। ইয়াল্লা তুমি বাঁচাও। ইয়াল্লা তুমি বাঁচাও। যা রে ফুয়া। যা, গেছত গিয়া জান লইয়া বাঁচছত। আর না হেনও তোরে লইয়া পড়ি গেলাম, দিন চুর মনে করতাম। ও দেখো, কবির আলী, কিতা খবর? আসসালামু আলাইকুম ভাই, ভালা আছইন? ওই, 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 কিতা কথা? ও তো আপনারে খুঁজি খুঁজি, খুঁজি খুঁজি আগে আইলাম আপনার বাড়ি ভাই। ওই বাজারো তো আর অত সকাল যাইতে নাই। ওই, ভালা করছত, ভালা করছত রে ভাই। অখন কিতা খবর, বড় তো শরীর তখন ভালা আছে তো? ও তো ভাইসাব, এরা ভাইসাব। কইরাম, আইলাম আপনার লগে থুড়া দরকার আছিল। দরকার? ওতে তো বইবে। আচ্ছা, যাই হোক, ওটি চাইলা এক কাম করবে ফুত। এগুলা চা ডাল দো, যাও। লিমারে গিয়া কই এগুলা চা, দিও বইনে মিলিয়া এগুলা চা মজা করি দাও। আচ্ছা, আব্বা। পুরা চাচা খাইবো, বইবো বাক্কা সময়। ও, কিতা বে খবর, আর তোর কিতা, কিতা করলে? কইরাম, আমি কবির আলী কিতা লাগি দৌড়াদৌড়ি করি আর কুন দরকারে আই? ইখান তো মোটামুটি আপনার নলেজে দি হারাই লাগছে না নি? কিতা বে খবর? বালা কুনু সম্বন্ধ না কিতা? ভাইসাব রে বা, এর লাগি তো ফুরির সামনে মাতরাম না, বুঝছো নি? ঠিক আছে, গাও হাজ গরম হাজ করি মাতই নি। এই রে, বালা একটা সম্বন্ধ লইয়া আইছি। বালা সম্বন্ধ? কিতা কিতা করতে? দামান্দর বাড়ি ঘর কুনানো বে, কিতা করে? আছে নি, ঠিকঠাক মতো আছে নি? তুই নু আরো বলর মাতস রে বা, এর লাগি তো আমার হকলতা বিশ্বাস অয় না। অউ এক মাত মাতলায় রে বা ভাইসাব। এরে, বাড়াইয়া মাততাম কেনে? ও ভাইসাব, দামদর কিন্তু বাজারর মাঝে বড় ভুসিমালর পাইকারি দোকান আছে, বুঝছো নি? একলা 100 রাজপুতর। ও আচ্ছা, ভুসিমালর বড় দোকান আছে না নি? ওই, ওই। আচ্ছা, তে ঠিক আছে, ইখান তো বুঝলাম। এখন ইয়ো কিতা, মা বাপ আছে নি না কিতা? ওখানোর মাঝে থুড়া সমস্যা। এরে, মা বাপ নাই, তবে বড় ভাই একজন আছইন, গিরস, গিরস। ঘরর কাম করইন, আর খেত গিরস্তি করইন, না কি আর এমনে কুন্তা নাই। তবে রে ভাইসাব, কিতা কইতাম, আস্তা গাঁওর মাঝে তারার একটা ভালা সুনাম আছে, বুঝছো নি? আলহামদুলিল্লাহ, অইবো, অসুবিধা নাই। বড় ভাই বাপর লাখ, বাপর মান, বুঝছো নি? বড় ভাই যদি থাকে, তে মোটামুটি ফ্যামিলি শাসনও থাকে। ও আচ্ছা। কইরাম বাক্কা সময় ধরি মাততে মাততে নাই নি, পেটো ভুক লাগিছে, কইরাম চা না করি দেউক্কা অখন। ভাত উত খাইয়া না হয় চা খাই দিমু। ও, ভাত খাইলিবে নি, তে যা, আমিও খাইছি না। শরম ভাঙ্গিয়া কইলিলাম, কিলা কওয়া ঠিক না, বুঝছি। দূর না বে, আমার বাড়ি তো তোর বাড়ি মনে করিয়া কইতে পারোস। তে যা, ভাত আমিও খাইতাম, একলগে খাইলিমু নে। আলহামদুলিল্লাহ, খুশি অই গেলাম রে ভাইসাব। ও বেটি শায়লা, চা লামাইলা রে পুত, চা ঢাল দেওয়া লাগতো না। তোর চাচায় ভাত খাইলিবো বেটি। ও ফিরুজা, ফিরুজা, বাপ রে বাপ, দেখো সোনা মাই গো মাই, তাইন যে বাটে হুতিছইন, বুঝা যায় বাচ্চার মা হুতিছইন। বাচ্চা ত্যক্ত বিরক্ত করতে করতে জানো বেঙ্গা জ্বালা আইছে, অশান্তি আইছে, তাইন হুইতা বিশ্রাম লইরা, মাই গো মাই। এরে, এ ফিরুজা, উঠ গো। ফিরুজা, ইয়া সুবহানাল্লাহ, মালিক, আখেরি ঘুম ঘুমাই যা। এখন জীবন ঘুর ঘুম ঘুমাই যা। আর হুনতো নায়। দেখ, দেখ, তাইন উঠতা পারে। কিতা অইছে? এরে, উঠ রে। কিতা অইছে? ইস, ঘুমাইতে দিলা না, মাত্র ঘুমাইলাম। সারা রাইত ঘুমাইতে, এশার লগে লগে যে ঘুমাও, আল্লাহ, বিসমিল্লাহ কইয়া যে হুতো। আর বাদ ফজর 9টা, 8টা, 10টাও কুনুদিন, শুক্রবার তো আল্লাহর মধ্যে জুম্মার আগ খানো। এর বাদে কিতা ঘুমায় না? আচ্ছা, সমস্যা কিতা? সংসার অত কাম করার পরে আর কুনু ভালা লাগে নি শরীলো পৌঁছায়? সারাটা দিন কামের উপরে থাকি, সারাটা দিন কামের উপরে থাকি। আর কেউ আছে নি কাম করার মতো? কিতা, ফুলি দাইল, ঝাড়ু মুছা, ভাত, চালন তরকারি রান্দা, অত তো আর কিচ্ছু তো নাই যে ধান মারা লাগবো, উগারো তুলা লাগবো, বন্দ যাওয়া লাগবো, পানি নেওয়া লাগবো, ইলা তো কিচ্ছু নাই। অগুন সহজ। আমি কিয়াত আইছি, আমি কিলা আইছি, আমার জান কিলা বাঁচাইছি, আল্লাহ আমার খার দুয়াইছে, আমারে বাঁচাইছইন। আর নাই আজকে দিদারর আরে মাংস এখানো আলু ভর্তা অই গেল রে। আজকেও ঘটনা ঘটাইছো? আস্তে মাত, আস্তে মাত, লালচ, লালচ যে একটা জিনিস নাই, ইখান আমি ছাড়তাম পারাম না। ইগু আমার আপন ভাই অই গেছে, ও লগে লগে, লগে লগে। আজকে কিতা করছো? কিতা করছো তুমি আজকে? আর মাতিস না, আল্লাহ আমারে বাঁচাইছইন। মন্তাজর বকরির উপরে হাত দিলাইছিলাম। আস্তাগফিরুল্লাহ, আল্লায় বাঁচাইছইন, আল্লায় যেন মারিলাইতে আছলা। তুমি জীবনেও মানুষ অইতায় না, হ্যাঁ? এ বড় কত সব বকরি যদি বেস্তা মারতাম। ইশারা মাস গরম অইয়া খাইলাম, মজার মজার খালি। ওই, তোমার শরম করে না, হ্যাঁ? শরম করে না? এখন যদি বাড়ি ভর্তি মানুষ আয়, তোমার ধরার লাগি, মারার লাগি, তোমার তো মান সম্মান কিচ্ছু নাই। আমার আছে নি, আমার বাপের বাড়ি হুনলে কিতা কইবো? তুমি একবার আমার কথা চিন্তা করো না, সংসারের কথা চিন্তা করো না। ইতা ছাড়তে পারো না, তোমার কিতা দরকার, হ্যাঁ? কিতা দরকার তোমার? বউরে, বিশ্বাস কর রে বউ, আমি কিন্তু আসলে ইচ্ছা করি করি না, ওই যে লালচ যেটা নাই, চুরি করছি তো, কারণ মানুষর একটা অভ্যাস, একটা জিনিস যদি অত সহজে ছাড়া যায় না, বুঝছো নি? আস্তে আস্তে ছাড়ার চেষ্টা করলাম। ও আগে আগে গরু বকরি মারিয়া, মুরগ মারিয়া তো চুরি করার অভ্যাস আছিল না নি? আর অখন মনে করো একলা বকরি, একলা গরু দেখলে আমি লালচ রাখতাম পারি। এ রে, মন্তাজর বকরি নায় রে, হায় রে আল্লাহ, তুমি আর বাঁচাইছো না, ও আইলো না, তার বকরি লাগি আমার বাড়িত, আল্লাহ বাঁচাইছো। তফুর আলীর বকরি, তফুর আলীর, ইয়া আল্লাহ, তারা তো দুইও ভাই নাই নি, আর এগুর নাম কইতে গিয়া আরগুর নাম আছে। খুব ভালা করছো। একদিন আবার তুমি মাইনষেরটা চুরি কররায়, আরেকজন আইয়া আমার ঘর থাকি চুরি করে। এই! চুপ! কইলাম, চুপ! জবো করি ফালাই দিমু। আমার চান্দর লাখান বউ, সত্তার বাদে আমার দশটা পাঁচ নাই এক বউ। অখন কিলা লাগে তোমার? তুমি যখন মাইনষের জিনিস চুরি করো, ওগুন মাইনষের খুব প্রিয় থাকে। আমি যদি তোমার প্রিয় একজন অইয়া থাকি, ইতা মাইনষের প্রিয় জিনিস, মাইনষে কত কষ্ট করি ইতা পালে, ইতা বড় করে, আর তুমি ওতা চুরি করো। আজকে ফাহিম ঘরত আইলে আমি আজকেও তারে হক্কলতা আমি ভাঙ্গিয়া কইমু যে তুমি ইতা ছাড়ছো না, ইতা তুমি আবার শুরু করছো। এ রে রে, আস্তে, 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 তোর আল্লাহর দোহাই দিয়ার, আমরা ভাই ভাই মাইরটা লাগাই দিস না, আমার সব আমার ছোট ভাই, বিশ্বাস করো, আজকের পর তনে নায় নি বউ, আমি আর চুরিত যাইতাম না, ও বিশ্বাস করে, একবারে এই মুখ তনে হাছা, একবারে পবিত্র কথা আমি কইলাম, এক কালাম মিছা মাতরাম না বউ, দুই আত তোমার মাথাত রাখিয়া কইলাম, আমি আর চুরি করতাম না। শুনা বউ, তুমি আর কইও না, কইও না, আমার ভাইরে কইও না, কইও না, কও না, কইতাম না, কও তে, কও তে। আমি কইতাম না কিতার লাগি, 100 বার কইমু, না কইলে অইবো নি? ঘরো আছি আমরা তিনটা মানুষ, আমরা দুইটা মানুষ অত ভালোভাবে চলি, তোমারে অত বুঝানির চেষ্টা করি, বুঝো তো না, খালি আমরারে বিপদো ফালানির মাঝে আছো। ও, বিশ্বাস করো, একটা হাছা কথা কইরাম, আমার আসলে শরম করে, আর বিশ্বাস করো, এই লালচ জিনিসটা আমি শরম করে, শরম। তোমার শরম আছে নি? তুমি যে কইলে শরম করে, শরম থাকলে আবার ওতা করলায় না তুমি। ইয়া আল্লাহ, তোমার সামনে বইয়া কইরাম, এরপর তো তুমি আর চুরি করি নায় নি, তুমি তোমার বাপরে দিবায় গি। আমি গেলাম, গেলাম। কিন্তু আমি, না, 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 ইয়ার করলে, অখন নাই, এটা করলে, আমি চুরি করতাম না তো। হাছা কইলে তো। ইয়া, একবার নাই, 100 বার নায়, 1000 বার সত্যি সত্যি। কাইল তনে আমার ভাইর লগে আমি দোকানো যাইমু। আমার ভাইরে আমি সময় দিমু। ইখান যদি হাছা অইয়া থাকে, তে সংসার সুন্দরভাবে চলবো। আর যদি হাছা অইয়া না থাকে, আমি সত্যি বাপের বাড়ি যাইমু গিয়া, আমি আর ইখানো থাকতাম না। না, তুই যাইতে কেনে? ও বেটা, কবির আলীর এক জবান, কুনুদিন মিছা মাত মাতে না, হাছাউ কইরাম রে। আমরার যে কৃষ্ণপুরর ছোট মিয়ার ফুড়ি, আমার লাগা গাও। ও চাচা, তারা মানছে নি বা? অউ এক মাত মাতলায় নি বেটা, কিতা যে কও রে বা? এরে, তারা না মানলেও তো আমি মানাইয়া নিমু, আমি কবির আলী রায়বার নায় নি। চাচা রে বা, তুমার উপরে ভরসা আছে, কিন্তু ডর নু এক জাগাত। ও বেটা, ই ফাতারে যে ইরা এখানে, ইতা হুনাইলে অইবো নি? ইতা মাতিস না, ইতা তামাশা ফাতি রাখি দিবা, ইতা হুনাইলে বিয়া অইবো নি? ওরে বা চাচা, এর লাগিও তুমার উপরে ভরসা আছে দেখিয়া তুমারে আমি আমার কামো লাগাইছি। অউ তো, এরে, অখন এটা দিন তারিখ ফালাই দিলে যাওয়ার লাগি কিলা ভালা অয়? দিন তারিখ ঠিক করতে অইলে তো রে বা চাচা ভাইরে নিতে অইবো। ও বেটা, হকলতাউ ঠিক আছে, তো নিবায় নিতায় না এখানে, কিছু বিষয় আশয় আছে রে ফুত। চাচা, বিষয় কিতা বুঝছি, আপনে ইতা টেনশন করেন না, নিবা নে। না, কইরা বা কেউ বাক্কা দূরই রাস্তা তো নানি, কিতা করবো? আটিয়া মনে হয় যাওয়া লাগবো, কষ্ট করি যাইতাম গি তুমার লাগি। চাচা রে বা, এক কথা কইলায়, ভাতিজা থাকতে তুমি আটিয়া যাইতায় কেনে রে বা? ও না, অখানউ তো কইরাম রে ফুত, তুমি থাকতে তো আমার ভরসাও নাই। ও লও রে বা, অখান রাখো। ইতা দেরি করতায় নায়। তো, ও বেটা। জি চাচা। কাইল পরশু একটা ডেট দিলে ইতা। ইয়া, ডেট দিলাউক্কা আপনে। তে আর তুমারে আমি বিকালে জানাইমু। জি, বাজারো থাইকো, থাইকো, বাজারো আছো না নি? জি, জি, বাজারো। থাইকো তে, দেখা অইবো, আল্লাহ হাফিজ। জি। আসসালামু আলাইকুম। বহুত দিন পরে এক কামর মতো কাম করছো রে বা কবির চাচা রে বা, খুশিতে তুমার নামও আর না মুখে দি রে বা চাচা। আমার মনে হয় স্বপ্ন বাস্তব অইযিবো। কত আরামর জুতা বুঝছো নি? ফিনলে বুঝা যায় যে মন আমার পাও ফর্ম। কত সুন্দর এখান শু, এর লাগি লই না। সিলাই করাইছি, অউ লাগে প্রায় সাতবার সিলাই করাই আছে। তবে ইবারকুর সিলাই কিন্তু একবারে টেকসই। ইবারকুর সিলাই দিছে তার দি, আর ছুটতো নায়। ও, হায় রে দুই। ওই দিন তো দেখে খেতে গেছিলাম গিয়া আটিয়া। অয়, অয়, তুমার তো যে দামি জুতা, এর লাগি আমি ভালা করি চাইছি, অত সময় ধরি দেখলাম। আচ্ছা, দেখো চাইন বউ, অউ ভিতরে কেমন দেখো চাইন, একটু দেখো। তুমার জুতা তুমি দেখো, হ্যাঁ? আরো দেখো 10-20 বছর পরা যায় কিলান, অউ চিন্তা করো। না, আশা করছি আনুমানিক আর 5টা বছর ফিনমু। 5-6 বছর না ফিনতে ছাড়তাম না, যেহেতু একটা মানে ফ্যান্টাস্টিক একটা সিলাই দিছে। জুতা কিনার ক্ষমতা নাই তুমার, না থাকলে ফাহিমরে কও, হে কিনিয়া দিবো। দিব নে কিনিয়া, সমস্যা নাই। কিনার টেকা দি কুনু আমি মেহমান বাড়িত দিলাম না, অউ টেকা দি, আর শু খান থাকবো। আর ও তাড়াতাড়ি। আইছি, এক খুশির খবর আছে, ও আবি। কিতা খুশির খবর ভাই? কও। ওই যে আপনারে কইছিলাম, মনে আছে? ও আচ্ছা, হ্যাঁ। ও তো তারা কইছে যাওয়ার লাগি। ও তে তো ভালা খবর। কুনদিন যাওয়ার লাগি কইছে? কিতা বে ভাই, কিওর খুশি? আমার কিছু কওয়া যাইবো নি বে? ভাই সাব, কওয়া যাইবো এখন। আগে কইছি না ডরাইয়া। কবির আলী ঘটকর লগে এক মাত মাতিছিলাম আমার বিয়ার ব্যাপারে। অখন বেটায় বিয়ার মাত আগুয়াইছে, অখন তুমার তানরে লইয়া যাইতাম দেখাত। আমারে কিছু কইলে না, হুনাইলে না, জানাইলে না। ও ভাই, কইছি না ডরাইয়া, বুঝছো নি? আমার নু বিয়া ভাঙ্গি যায় তুমারে নিলে। আচ্ছা, বাদ দেও। ছোট ভাই আমারে কইছিল, আমি ভাবছিলাম যে সবটা ঠিকঠাক অউক, তারপরে তুমারে হুনাইমু। তুমার ছাড়া তো আর কুন্তা অইতো না, তুমার লইয়াই করা লাগবো। ও আজকে মনে হয় মাত অইছে যাওয়ার কথা, অউ তুমারে কইলো। আচ্ছা, ভালা করছো, সমস্যা নাই। তুমার কিতা, কিলা কিতাতে যাইতে কুন দিন? ভাই সাব, কাইলকে কইয়া দিছে কবির আলী ঘটকে যাওয়ার লাগি। অখন কাইলকে তুমার কুনু সময় আছে নি, না কুনু কাম কাজ আছে? তাইনর আবার কিতা কাম কাজ? তাইনর সময় তুমি জিজ্ঞেস করো নি। তাইন তো এনি টাইম যাইতে পারবা, কুনু সমস্যা নাই। তে আর তো কাইলকে যাইমুগি আমরা। কিতা কও তুমি? না, আমার আইনো কিতা সমস্যা আর কিতা বাধা আছে, কও চাই। আর তুমরা যেহেতু সব কথা আগুয়াই লিছো, মাতি লিছো, সবটা ঠিকঠাক করি লিছো, তে আমি না গিয়া কিতা আটকিবো, কও চাই। যাইমুনে, যাইমুনে, সমস্যা নাই। কুনবালা, কাইল সকালে নি? ভাই সাব, সবটা যদি ঠিক থাকে, তে কাইলকে দুপুরে গিয়া আমরা সবে খাইতাম তারা বাড়ি। ও, আচ্ছা, তে সমস্যা নাই। তে কিতা গাড়ি উড়ি দেখছো নি নাকি আমরা আইট্টা উঠমু গিয়া বুড়া বাজারো? আমরা কিতা আইট্টা উঠমু নি? যেলান যাওয়া লাগবো অলান যাইমু। তুমি যাইবায় তো? কিতা, কিতা, যাইমুনে, যাইমুনে, সমস্যা নাই। না, আমার লাগি আটকিতো না, আমি তো যাইমু কইলাম। দেখি আবার মত পাল্টাইও না। দেখো, তুমরা তো মাতি লিছো, আমি তো আর কিচ্ছু জানি না, কিন্তু এর বাদে আমার জিজ্ঞাসা করা লাগে, যেহেতু এ শিক্ষিত মানুষ। এ কিতা পড়ালেখা জানে নি, নামাজ কালাম জানে নি? ইয়ো ভাই, অত সবটা মাত কথা মাতিবা না সামনে, বুঝছো নি? লেখাপড়া তো জানে, কইলা। কবির আলীরে দি মাতাইছো, কবির আলী কিছু কইলো না নি যে লেখাপড়া জানে নি, তে বংশ বুনিয়াদ কিতা ভালা নি? না, ইটা তো আমরা গিয়া মাতমু। কবির আলী তো জাস্ট খালি মেয়ের খবরটা দিছে, বাড়ির খবর দিছে। বাকি মাত তো তুমি আর আমি মাতমু। ও, বুঝছি, মানে হে খালি আপনারে ইঙ্গিত দিছে যে আমরা যাইতাম। তে ইখান বুঝো না নি তুমি? ও, ইটা তো আমরা মাততাম, ইখান কবির আলী মাতিয়া কিতা করতো? ও ভাবি, ঘটকর উপরে বিশ্বাস করা যায় না। ঘটকে তো এখান অইলে তিনখান লাগাইয়া কয়। এর লাগি আমরা যাচাই করমু। ঘটকে তো খালি আগুয়াইয়া দিছে, বুঝছো নি? হুনো, কাইল দুপুরে কিন্তু, দুপুরে না, কালকে তুমি বাড়ি থাকি বার অইবা না, একবারে আমরার লগে বার অইবা। আচ্ছা, সমস্যা নাই, সমস্যা নাই। আচ্ছা, আটো, আটো, আটো করো, আটো করো, আটো। আমার জুতা জুতা খুঁজছি, বড় ভালা অইছে, যাই হোক, দেখছো নি? আমি মনে হচ্ছে জুতা জুতা আতো লইছি। আচ্ছা রে ভাই, তোর ভাবি কিন্তু বেহুশ অই যার, জুতা কিনতাম, জুতা কিনতাম। আমার তখন না কিতা দরকার, কও চাই? ই জুতা কিতা খারাপ রইছে নি, কও চাই? ও বিয়া লাগলে জুতা কিনাও লাগবো, এখন ফালানিও লাগবো, আর মুছা লাগতো না। আর গরম। ইয়া আল্লাহ, পালিশ মারলে কেনে একটু সুন্দর অই দিব, কালার অই দিব। না রে বা, আমি বাড়ি যাইতাম না রে বা। না। তুমি দেখি কিতা শুরু করছো? না রে গো। আমরা রেডি টেডি অইয়া আইলাম কইন্যা দেখা, তখন তুমি কইলে আমার পেটর সমস্যা করে, আমি বাড়ি যাইতাম না। ও ভাই সাহেব, তোমার পেটর সমস্যা না অন্য কোনো সমস্যা? না রে বাবা, আমি তোমরা দূর, তোমরা যাও, তোমরা কইন্যা দেখি আমি আরে তুমি ছাড়া অইবো কিলান? অনো গেলে তো জিজ্ঞেস করবো যে দামান্দর বড় ভাই কই? তুমি তো গার্জিয়ান, তুমি না গেলে কিলান অইবো? এ রে ও ভাতিজা, আমি একটা জিনিস বুঝলাম না। আমরা যত দিন কইন্যা দেখা যাই রে বাবা, তোমার ভাই সাবরে কেনে লগে নেওয়ার দরকার আছিল, কও চাই? ও বাবা। আচ্ছা, আচ্ছা। আমরা ঘরর গার্জিয়ান অইছে তো তাইন, তাইন ছাড়া যাইমু কিলান কও চাই? এরে, এর আগে চাইরটা বিয়ার মাত ভাঙলো, কেনে মাতলো? খালি তোমার কারণে রে বাবা। ও ভাই সাহেব, তুমি বন্ধ করবা নি রে বা, কিতা লাগাইলা ইতা, বুঝলাম না। এরে, তোমার কিতা অইছে কও চাই? সত্যি করি কও, তোমার কিতা অইছে? দূর, কিচ্ছু অইছে না, আমার পেটো একটা সমস্যা করে, বুঝছো? যদি আমি একটু বেশি তেলকা তেলকা জিনিস বেশি খাইলিছি না, পেটো তো গুড় অত সময় তো কুন্তা কইলা না, অখন তোমার পেটো সমস্যা। না, আমার কিলা লাগান যেমন আমি কইতাম পারা না বুঝাই, আমি তোমরারে বুঝাইতাম পারা না, তোমরা কিন্তু অন্য কথা মাইন্ড নিরায় কিন্তু, আমার কিন্তু ভিতরে কুনু চালাকি নাই, বাদি করি না, বিয়া ভাঙ্গার কুনু আকলও নাই। আমি কিন্তু ভালা লাগি কইরা, আমি কাম নাই যাইবার, আমি কাম নাই, তোমরা যাওগি। দূর, আমার দোয়া আছে, আচ্ছা, তারা না তোমার ভাই ছাড়া যাইতাম পারমু নি, কও চাই? তুমি ছাড়া যাইতাম পারমু? আমার কিতা যাওয়া লাগবো নি বা, কবির আলী চাচা? অয়, তোমার যাওয়াই লাগবো, আও। আমি আর কিতা কইতাম রে বাবা, তাইন যখন চাইরা তে তো লইয়া যাওয়াও লাগবো। আও। উবা রাখো। আবার রে বা, কাম নাই রে বা। এরে রে বা, না করে, আমি না করে, আরে একটা পরিবেশ যাই রে, আমি সপ্তাহ বাদে, কারণ এটা তো বিশ্রী সারা রাস্তা তুমি মাস্ক পরে আইলে না, অখন বাসার সামনে আইয়া। আহা, হক কথা কিলা তোমারে বুঝাইতাম, কথা সব কথা। আইছইন তো সহি সালামত, কুনু অসুবিধা অইছে না তো রাস্তাত? জি না, তালই সাব, আমরা সহি সালামতে আইছি, কুনু অসুবিধা অইছে না। আচ্ছা, তে ঠিক আছে। ইয়ো কিতা, পুতরা বেটার কুনু সমস্যা নি? ইয়ো লাগাইতে কি মুখো? কিতা লাগাই? একটু ধুইলা ধুলি লাগে। ইয়ো তো ধুলা নাই রে বাবা। এলার্জির সমস্যা। রাস্তাঘাটে আইতে তাইন ধুইল ধরাইন নাকি, বুঝছেন? যদিও খেত খামার করইন নাকি, গৃহস্থী, তো ধুইল একটু ধরাইন, তা তো ফের ধরাইন না, ধুইল নাই হইছে। জি, জি, আমি খুব বেশি একটা বাতিজা, বাতিজা। নাকো খাও যায়, হেচু, হেচু মারা লাগে, ওই লাগি। ও, তার একটু অ্যালার্জি সমস্যা, তাইন কইরা, ও ওইটার লাগি লাগাইছেন। ও, বুঝছি। না, ঠিক আছে। এই চো, এই চো। কইরাম, আমরা দেরি না করিয়া কইনা বেটিরে যদি আনিলিতে আর কি, বাতিজা। জি, তালই সাব, আনিলে ভালা অইলো নে। এ বেটিন, লিমা, ও শাইলারে রেডি করি দিয়া বারো রে পুত, সকাল বারো। কত দূর অইবো? ওই তো ভাই, সকাল লই যাবে রে। বাক্কা দূরই রাস্তা নাই নি। ওই, ওই, ওই। এবার শেষ পর্যন্ত আবার যাওয়া লাগবো। গাড়ি না পাইলে বেড়া খাইলিমু। ওই, কত দূর অইবো। ওই তালই সাব, আনিলাউক্কা, আগে আমরা কইন্যা দেখিলাই। আইনুক্কা বইন, দেখিলাই আমরা। জি, জি, বারোই যিবো। ও বেটি, বারোই যাও বে, লিমা। শাইলারে লইয়া বারো যাইন রে পুত। ও, আইছইন রে পুত, আইছইন। আইও। বড় পুত। হুনছো, হুনছো নি? ভালা নি গো বইন? এরে, ও বেটি ভাই, কুনতা জিকার থাকলে কি জিকা করিলিতে এখন? না চাচা, তেমন কুনতা না, পুরা তো জানা দরকার। মাতাও, মাতাও রে পুত অকল, মাতাউক্কা আপনারা। ও বইন। শেষে আরো কুনখান কইবায়? ও বইন, তুমি লেখাপড়া কতটুকু করছো? ওই, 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 নাম টাম কিতা তা জিকা করো, জিকা করো, তুমি মাতাও। মাতাও, মাতাও। ও আচ্ছা, আচ্ছা। আসলে আমরা তো ছোট পরিবার, আমরা মাত্র তিনজন থাকি। তুমি যেইবায় হকলতা জানা তোমার বালা, আর আমরারও জানা উচিত, ইটার লাগি জিগাইলাম। এমনে তুমি মানে সবটা পারো তো, না নি? না পারলেও সমস্যা নাই, ভাবি তো আছে, হকলতা দেখমু নে। আচ্ছা, তোমার নাম জিগাইতে ভুলি গেছি। তোমার নাম কিতা গো বইন? জি অয়, আমার নাম শায়লা, আর লেখাপড়া এসএসসি পর্যন্ত পড়ছি। ও বেটা দিদা, কইরাম তোমার কুনতা জিকা করার আছে নি? না, না, ঠিক আছে, অত জিকা করছইন, নাম জিকা করছইন, নাম কইছইন, পড়ালেখা কতখান অখানও কইছইন, সমস্যা নাই, অত অইছে। না, রান্দা বান্দা ইতা তো আর ঠিক আছে, ঘরো গেলে। আলহামদুলিল্লাহ, তে তো আর সমস্যা নাই। সমস্যা নাই, আলহামদুলিল্লাহ, অইছে, মাতুক্কা, মাতুক্কা, একবার ওকে আপনি, বাইরে দিকে, বাইরে দিকে কইছে। ও বেটা, ফাহিম, কইরাম, তোমার কুনতা কওয়ার আছে নি? চাচা, আমার কিছু কওয়ার নাই, আপনারা মাতউক্কা, আলহামদুলিল্লাহ। কিতা বে, কিতা বে? দামান্দর বাইরে। ওই বেটি, আমিও পাক্কা সময় ধরি ফলো কররাম, তোমার তালইর ঘরর বাইরে। অনুমান করতাম পাররাম না। আচ্ছা, ও বেটি, ইয়ো পুতরা বেটা মুখখান তার ইয়ো গোয়াইন্দা কানে রে পুত। বেটারে দেখি তো ন। আমার ভিডিও কর চিনা চিনা লাগে। বেটি বাইরে। তাইন তো আমরার বাড়িত আইছলা। কই ও বেটি? তাইন তোমরার বাড়িত আইছলা? তাইন আইছলা। জি আব্বা। ওই রে পুত, আমিও তো রাস্তাত পাইছি বেটারে। বেটার লগে আমার রাস্তাত দেখা অইছে। তুমরারে ইয়ে কইলাম না নি, বেটা আমার লগে ধাক্কা খাইছইন। আচ্ছা, তুমি কিতা কইন্যার খবর টবর লওয়াত ই বাড়িত আইছলায় না কিতা? দূর, আমি যাইতাম কেনে? হুনো চাই, আর যদি আইও থাকি, তে একটু মনে হয় বুয়ে বালে আইয়া হামাই গেছি, রুশে কইতাম পারি না। আর অউ দেখিলিছি তারা অলির মাঝে। আর আমার এমনে এক্সট্রা কুনু দরকার নাই, আর কুনু কাম নাই। আমি আইতাম না, মাতো, মাতো, তুমি আও যাও। এ রে ভাইসাব, আমার মনে হয় আপনার আর কুনু ভুল অর আর কি। না রে বা, আমার ভুল অইলো না। আমি বালা বুড়া বেটা ভুল করিলাম। আমার ফুরিন জুয়ান থাক গোলাপের তাইতায় ভুল করের নি। বেটা আমরার বাড়িত একদিন দিনো আইছলা। জি। আমার বাড়িত আইয়া গেছইন, আমার লগে রাস্তাত দেখা অইছে বেটার। নায় রে পুত অকল? জি আব্বা। এরে, কইন্যা দেখাত না কিতা? কইন্যা দেখাত নায় রে বা। আইছলা তাইন আরো বড় দরকারে। কিতা ভাইসাব, শেষ পর্যন্ত অউ বাড়িও আইছিলায় নি? ও কবির আলী, অউ নি তুমারে কইছলাম যে নিজর ভাইর লাখান মনে করি তুমারে, তুমি এগু বালা এগু সম্বন্ধ লইয়া আইতায় আমার লাগি, বালা মানুষ দেখিয়া আনতায়। অউ নি তুমি চুরর ভাই লইয়া আইছো আমার ফুরির লাগি, বিয়ার মাতর লাগি। আর মানুষ পাইছলায় না নি তুমি, কবির আলী? চাচা রে বা, চাচা, আমার ভুল অইছে রে বা, চাচা, আমি আইয়া আসলে চুরির ধুন্দে আইয়া হামাইছি না, আমি আইয়া ভুলে ভুলে আইয়া হামাই গেছলাম, চাচা, অইন্য এক ধুন্দে। ভাইসাব, মান ইজ্জত যা আছিল সব তো আর শেষ, বুঝছো নি? অউ লাস্ট বারের মতো আইছলাম, অউ বিয়াটাও ভাঙ্গাইলে, তুমার কারণে আর আমার বিয়া অইতো না। তুমার যদি অখনো হায়া শরম না অয়, তাইলে আর জিন্দেগিতেও তুমার অইতো না। ভাইর বিয়া তো কুনুখানো দিতেও পারলাম না, খালি তুমার লাগিয়া। চাচা রে বা, চাচা, আপনে সাব দুই আত করি চাচা, দুই আত করি মাফ চাই, আপনার পাও ধরা চাচা। আমার ভাইর লাগি যত কইন্যা দেখছি, যত বিয়ার মাত মাতিছি, যতখানো দেখাত গেছি, সব বিয়া গেছে, চাচা আমার লাগি ফিরিয়া গেছে, আমার লাগি ভাঙ্গি গেছে, আমার লাগি গেছে গিয়া আর আইছে না, আর বিয়া করতে পারের না, আমার লাগি সব তার একটা সুন্দর জীবন নষ্ট অই যার। এর লাগি কইরাম, চাচা, আপনার গেছে দুই আত করি করি, আমিও আজকে তো আমি চুরি ছাড়ি দিমু, তওবা আতস করি খাইয়া কইরাম। আর জীবনে চুরি করতাম না, জীবনে যতদিন বাঁচিয়া থাকমু, এর বাদে আপনে বিয়াটা ফিরাইয়া দিতা যান, চাচা। আচ্ছা, ঠিক আছে রে বাবা, আমি তুমার কথা বুঝলাম। তুমি বালা, অখন বালা অই গেলায়। তুমার যে পরবর্তী যে প্রজন্ম আইবো, এরা হারা জীবন জানিয়া যাইবো তার বাপ আছলো কিতা, চুর আছলো। আমি তুমার লগে খেশি করিলিলাম তুমার অনুরোধে। আমি রাস্তা বায় বার অইলে মানষে কিতা কইবো? ছোট মিয়ার পুতরা চুর। কইতো নায় নি কেন আমারে? চাচা, তুমি তুমার চিন্তা করছো না, রুজো কাম করলে বেটা 500 টেকা রুজ পাইলায় নে। ই কাম কাজ না করিয়া তুমি তো চুরি করলায়, ই পেশাটা কই তনে রে বাবা বাইচ্চা লইলায় কও চাই? চাচা, লোভ এমন এক জিনিস, আর লিপ্সা এমন এক জিনিস, ইটা ছাড়তাম পারি না। অউ লাগি আমি এক ভুলে ভুলে ইয়া ভুল করিলিছি। তবে একটা জিনিস, আমি চাইরাম বিদেশ যাইমুগি। আমি আমার ভাইরে কইরাম, আমি বিদেশ যাইমুগি, আমি দেশো থাকতাম না, যাতে আমারে মানষে আর পায় না, ই নাম ধরে না। বিদেশ কতদিন খাটাই আইমু, তো এর লাগি আমার ঘর থাকতো নায়। আমার বাড়িত তুমি চুরিত আইছলায়, ইখানর লাগি তো বিষয় নায় রে বাবা। তুমি যখন আমার বাড়িত আইতায় পারছো, না জানি তুমি কত বাড়িত গেছো। একটা জিনিস চিন্তা করিয়া মাথাত রাখবায়, আজকে হয়তো আমি চলি গেলাম আমার গার শক্তিতে, গার জোরে। আমার পরবর্তীতে যে আমার প্রজন্ম আইবো, এরা কেউ কিমান শরীলো শক্তি নাও থাকতে পারে। এর লাগি দুনিয়াত তুমি বড়াই করতে অইলে রে বাবা বুঝিয়া করতায়, বুঝছো নি? আইজ তুমি চুরি করবায়, কাইল তুমার পরবর্তী প্রজন্মর লাগি ইখান থাকবো।